歡迎大家收聽聽台語嘮英文。 Learning English in Taiwanese。今仔日欲講的單元是雞卵佇頂懸，雞卵佇頂懸。又到了百貨公司大拍賣的時陣，阿朱佮阿霞相約來去買新衫，結果兩个人的眼光相仝，看著仝一束衫，兩个人互相無相讓，最後佇相搶的過程當中，介紹的牌仔落落來。結果阿朱的錢早無夠，無奈來離開現場。阿朱轉去厝內，看著阿花，就共滿腹的苦水講予阿花來聽，而且閣共代誌講成是。伊佇個雞卵頂懸的時陣，買了真貴的衫。 She was egged on to buy very expensive clothes. 阿花想無，伊講：我聽過雞卵講，但是無聽過雞卵做的衫啊。 I have heard about egg rolls, but never hear about clothes made of eggs. 親愛的聽眾朋友啊，啥物是雞卵佇頂懸呢？原來英文的雞卵佮桃仔的音是真相仝，所以原本是提著桃仔來威脅著別人。毋過一直演變到今仔日，煞來有變成是使人的意思。所以你若想欲講，因為我會使人，所以伊去買真貴的彩券，你會當講： It's because I egg him on to buy very expensive lotteries. 好，咱仝款閣來複習一擺，雞卵佇頂懸，也就是使人的意思。 Egg on. 第一句，伊予使人去買了真貴的衫。 She was egged on to buy very expensive clothes. 第二句，因為我會使人，伊去買真貴的彩券。 It's because I egg him on to buy very expensive lotteries. 時間嗖一下就過去，咱閣欲共大家講再會囉。有任何意見，請寫佇後面共咱講。咱後一集再相逢。